สบายดีเนาะพ่อแม่พี่น้องป้องปายเบิดทุกคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ ของงวดวันที่ 2 เนาะ นี่ก็มาเบิ่งผลมันออกนำกันเนาะพี่น้อง ว่ามันออกหยังเนาะเมื่อคืนนี่ สำหรับมื้อนี้ก็เป็นมื้อวันที่ 3 เนาะพี่น้องเนาะ บ่าวภูมิก็สิมาอัดแนวทางให้พี่น้องเนาะ นี่มาเบิ่งผลมันออกนำกันเลยพี่น้อง เมื่อคืนนี่เนาะมันออกเนาะ ผลมันออกเนาะพี่น้องเนาะ ข้างหน้าออก 23 44 09 พี่น้อง นี่ออก 23 44 09 เนาะ ข้างล่างออก 44 ข้างล่างออก 44 เนาะพี่น้องเนาะ บัดนี้มาเบิ่งผลที่บ่าวภูมิให้เนาะ ตัวเด่นให้เด่น 4 ก็มาที่ 4 นี่ เข้าที่ 4 พี่น้อง บัดนี้ชุดสามตัวพี่น้องนี่ ก็เข้าตัวโต๊ดเนาะพี่น้องเนาะ นี่ก็ถือว่าปังเนาะพี่น้องเนาะ สำหรับแนวทางลาวพัฒนาเฮาเนาะ นี่ให้ 940 มันออก 409 พี่น้องนี่ สำหรับแนวทางเนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ นี่ออกตัวโต๊ดเนาะพี่น้องเนาะ 940 ก็มาที่ 409 พี่น้อง ก็ดีใจกับคนที่ได้เนาะพี่น้องเนาะ นี่ถ้าแม่นสายรูดสายวิ่งก็คงสิได้ทั้งบนทั้งล่างเนาะพี่น้องเนาะ ก็ไปตามกันต่อเนาะ บัดนี้ของงวดวันที่ 5 เด้อพี่น้องเด้อ บัดนี้ 5 พฤษภาเนาะพี่น้องเนาะ สำหรับมื้อคืนนี้ก็ถือว่าปังนี่พี่น้องนี่ ไผปังบ่าวภูมิก็ดีใจนำเนาะพี่น้องเนาะ นี่ไผอยากเลี้ยงกาแฟงกาแฟบ่าวภูมิก็เลี้ยงได้เนาะพี่น้องเนาะ ก็ไปกันต่อเลยพี่น้อง ก็ไปกันต่อเลยเนาะ งวดวันที่ 5 เด้อพี่น้องเด้อ บัดนี้ สำหรับแนวทางหวยลาวพัฒนาเฮาเนาะ 5 พฤษภา 68 เนาะพี่น้อง มาเบิ่งนำกันเนาะ บ่าวภูมิสิให้เด่นตัวใด โอ้ย 55 เจ้าว่ามันสิเบิ้ลพี่น้อง บ่าวภูมิย่านมันเบิ้ลอยู่เด้อพี่น้องเด้อ งวดหน้านี่เนาะ ลาวพัฒนางวดวันที่ 5 พฤษภา 68 สำหรับเมื่อคืนนี้ก็ถือว่าปังเนาะพี่น้องเนาะ สามตัวโต๊ด แล้วสายรูดสายวิ่งก็คงสิปังเนาะพี่น้องเนาะ ให้เด่น 4 กับ 5 มันก็มาที่ 4 นอก 23 มาสำหรับเด่นเนาะพี่น้องเนาะ เด่นของงวดวันที่ 5 เด้อพี่น้อง สำหรับตัวเด่นเนาะ บ่าวภูมิให้เด่นไปที่เนาะพี่น้องเนาะ นี่เด้อตัวเด่น เด่น 2 กับ 4 เนาะพี่น้องเนาะ นี่ เด่น 2 กับ 4 เด้อพี่น้องเด้อ นี่สำหรับแนวทางเนาะของงวดวันที่ 5 พฤษภาเนาะพี่น้องเนาะ นี่เด่น 2 กับ 4 บาดนี้เฮาก็มาจับคู่นำกันเลยพี่น้อง บาดนี้ เด่น 2 กับ 4 45 23 44 58 มาเบิ่งชุดสามตัวกันเนาะพี่น้องเนาะ ชุดสามตัวก็สิมีอยู่เด้อพี่น้อง 589 เนาะพี่น้องเนาะ นี่ชุดสามตัว ให้เด่น 2 กับ 4 มา บัดนี้ก็มาจับคู่นำบ่าวภูมิแล้วพี่น้องเนาะ สำหรับแนวทางลาวพัฒนาเฮาเนาะ ของงวดวันที่ 5 เนาะพี่น้องเนาะ จับก็สิมีตัวเด่น จับคู่จับสองก่อนเนาะพี่น้อง 20 25 20 25 28 29 นี่เด้อพี่น้อง ถ้าเฮามาจับคู่กันเนาะ สี่ บัดนี้ 40 45 48 49 49 ก็ระวัง 46 นำเนาะพี่น้อง เพราะว่า 6 กับ 9 ตัวเดียวกันเนาะพี่น้องเนาะ นี่ กันก็คือกันนี่เด้อพี่น้อง กันวันที่นี่เนาะ อย่ามันมานำกันพี่น้อง 55 นี่เนาะพี่น้องเนาะ สำหรับเด่นเนาะ อาจสิให้เด่นไปที่ 2 เด้อพี่น้องเด้อ บ่าวภูมิให้เด่นไปที่ 2 นี่เนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ นี่ มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ ตัวเลขเป็นเพียงแนวทาง มีเข้าแล้วก็มีหลุดเนาะพี่น้องเนาะ นี่ ถ้าว่าไผมักแนวทางบ่าวภูมิก็อย่าลืมฝากกดไลค์กดแชร์ กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ นี่ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องเพียงส่ำนี้เนาะพี่น้องเนาะ สบายดีครับพี่น้อง